Ευχαριστώ τον Θεό που υπάρχει αυτή η εκκλησία. Είχα πολύ καιρό να βρεθώ σε ένα μέρος, σε μια εκκλησία και να νιώσω την παρουσία του Θεού. Доста отдавна не съм се намирал в такава църква, в която да усети присъствието на Господ по този начин. Ο Κύριος με άγγιξε πάρα πολύ δυνατά. Господ ме докосна изключително силно. Και τον ευχαριστώ γι' αυτό. И му благодаря за това. Επίσης θέλω να ευχαριστήσω τον Θεό για την όμορφη λατρεία που έχετε. Искам да благодаря на Господ и за прекрасното хваление, което имате. Το χρήσμα του είναι εδώ. Неговия дар е тук. Η παρουσία του είναι εδώ. Присъствието му е тук. Αλληλούια. Алелуя. Θέλω να κάνω μια ομολογία. Искам да споделя нещо. Искам да дам свидетелство. Εδώ και κάποιους μήνες От няколко месеца ο Κύριος άρχισε να μου αποκαλύπτει σε μεγαλύτερο βάθος την αγάπη του. Господ започна да ми открива любовта си в по-дълбок начин. Ξέρετε, είναι άλλο να ακούς τον ποιμένα να σου λέει ο Θεός είναι αγάπη. Едно е да чуеш пастора ти казва, че Бог е любов. Και είναι άλλο να πάρεις προσωπική αποκάλυψη γι' αυτό. Съвсем друго е лично да го преживееш и лично да получиш откровение за това. Και είχε αρχίσει μια διαδικασία εδώ και καιρό μέσα μου που ο Κύριος μου μιλάει για αυτή την αγάπη. От известно време насам Господ започна в сърцето ми да ми говори точно за това нещо. Και με πάει πιο βαθιά και πιο βαθιά. И ме кара все по-дълбоко и все по-дълбоко. Κάποια στιγμή άκουσα στο πνεύμα μου В един момент усетих вътре в духа си, η αγάπη είναι η κινητήρια δύναμη του σύμπαντος. че любовта е движещата сила в духовния свят. Φανταστείτε ότι όλο το σύμπαν Представете си, че целият духовен свят, цялата Вселена υπάρχει και κινείται λόγω της αγάπης. съществува и се движи поради това, че има любовта. Ποια αγάπη? Коя любов? Την αγάπη του Θεού. Божията любов. Και ό,τι γίνεται και ό,τι γίνεται στη δική σου ζωή και στη δική μου ζωή, από τη στιγμή που δώσαμε την καρδιά μας σε Αυτόν, И това, което се случва в живота ти, в моя живот, от момента, в който сме предали сърцето си и живота си на Бога, είναι λόγω της αγάπης Του. поради Неговата любов. Το έχετε καταλάβει αυτό? Разбирате ли го това? Αμέν! Προσεύχομαι στο όνομα του Ιησού Χριστού να πάρετε μεγαλύτερη και βαθύτερη και ψηλότερη αποκάλυψη της αγάπης Του. Моля се на Господ да ви открие все повече височината, дълбочината и широчината на Неговата любов. Πριν από 2 εβδομάδες Преди 2 седмици είχα μια επίθεση στα συναισθήματά μου. имах така атака вътре в чувствата си. Και να σας πω πώς αισθανόμουν. И да ви кажа как се чувствах. Αισθανόμουν ότι δεν υπάρχει αγάπη. Чувствах се така, сякаш няма любов. Δεν υπάρχει αγάπη πουθενά. Никъде няма любов. Και έκανα παράπονα στον Κύριο. И просто изразих недоволството си към Господ. Πήγα το βράδυ να κοιμηθώ και έλεγα δεν υπάρχει. Δεν υπάρχει αγάπη. Отивайки вечерно време да спя, казвам, не, няма любов. Няма любов. Ήταν πολύ δύσκολο. Ακόμη και οι ποιμένες, ξέρετε, περνάνε τέτοιες κρίσεις. Беше доста трудно. Знаете, че дори и пасторите преминават през такива периоди, такива моменти. Πολύ περισσότερο οι προφήτες. Още повече пророците. Ναι. Και το πρωί που ξύπνησα, πέρασα λίγο χρόνο με τον Κύριο. И когато се събудих сутринта, прекарах известно време с Бога. Τι σημαίνει πέρασα λίγο χρόνο μαζί Του? Какво означава прекарах малко време с Него? Δεν έκανα τίποτα. Δεν βγήκα από το δωμάτιό μου. Δεν ασχολήθηκα με δουλειές. Είπα, Κύριε, έχω αυτή την ώρα και θέλω να την περάσουμε μαζί. Амин. Нищо не съм правил от сутринта, не съм излизал от стаята си и казах, Господи, искам това време да го прекараме заедно. Και θέλω να σας ενθαρρύνω να το κάνετε αυτό. Искам да ви насърча да го правите това. Και έτσι έβαλα λατρευτική μουσική.
И така си пуснах духовна музика και ήμουν έτσι σε ησυχία. и просто стоях в тишината и спокойствието. Και ακούω στο πνεύμα μου. И чувам в духа си. Εσύ έχεις αγάπη. Ти имаш ли любов? Ορίστε. Моля? Εσύ έχεις αγάπη. Ти любов имаш ли? Αν εσύ έχεις αγάπη, τότε υπάρχει αγάπη στον κόσμο. Ако ти имаш любов, то това означава, че има любов в света. Και κατάλαβα ότι ήταν σαν να μου έλεγε γιατί παραπονιέσαι ότι δεν υπάρχει αγάπη. И усетих сякаш ми казват, ти защо имаш недоволствие за това, че няма любов в света? Για ψάξε πρώτα μέσα σου. Я погледни първо вътре в себе си. Εσύ έχεις αγάπη. Ти имаш ли любов? Και κατάλαβα ότι αν κανένας στον κόσμο δεν έχει αγάπη, αλλά υπάρχει ένας άνθρωπος που έχει αγάπη, τότε υπάρχει αγάπη. И разбрах, че дори в целия свят да няма любов, ако един човек има любов, значи има любов. Και σήμερα το πρωί θέλω να σε ρωτήσω, έχεις αγάπη? И тая сутрин искам да те попитам, имаш ли любов? Και ξέρετε, αγάπη είναι να δείχνεις αγάπη σε αυτούς που δεν το αξίζουν. Знаете ли, любов означава да показваш любов именно към тези, които най-малко го заслужават. Αγάπη είναι να δείχνεις αγάπη σε αυτούς που σε έχουν πληγώσει, σε έχουν πονέσει, σε έχουν απορρίψει. Именно любов е това да я показваш към тези, които са те наранили, отвърлили и огорчили. Μπορείς? Можеш ли? Πρώτα τον εαυτό σου. Види себе си. Μπορείς? Можеш ли? Και θέλω να ευχαριστήσω τον Θεό γιατί αυτές τις μέρες πήρα μία νίκη. И искам да благодаря на Господ за това, че през тези дни получих победа. Είδα έναν άνθρωπο, συνάντησα έναν άνθρωπο που με έχει πληγώσει. Срещнах се с човек, който ме беше наранил. Και όταν τον είδα, ο Κύριος μου είπε, πήγαινε και αγκάλιασέ τον. И усетих, че Господ ми казва, отиди и го прегърни. Και ξέρετε, δεν το έκανα ψεύτικα αυτό. И знаете ли, това не го направих просто така фалшиво да изглежда, защото някой ме моли. Γιατί όταν υπακούμε το Θεό, Защото тогава, когато се покоряваме на Господ, τότε έρχεται η αγάπη δική Του και μας γεμίζει. защото тогава идва и Неговата любов, която ни изпълва. Δεν μπορείτε να φανταστείτε τι χαρά ένιωσα. Не можете да се представите каква радост изпитах. Δεν με ένοιαζε πια Изобщо не ме интересуваше нищо. πόσο με πλήγωσε ή πόσο με απέρριψα. Колко ме наранил и колко ме отвърлил, изобщо не ме интересуваше. Έτσι αυτό το πρωί πραγματικά εύχομαι και προσεύχομαι ο Κύριος να σας αποκαλύψει αυτή την αγάπη. И тази сутрин искам да се помоля точно за това, Господ да ви открие тая любов. Σας ευλογώ με την αγάπη του Κυρίου. Благославям ви с любовта на Господ. Амин.